మీరు బయటికి వెళ్ళేటప్పుడు కానీ ఏదైనా మంచి పని చేసేటప్పుడు కానీ తుమ్మితే దళిద్రపడ ఎందుకు తుమ్మావురా అని చెప్పి అంటారు కదా. అలా తుమ్మితే అపశకనం అని కూడా అంటారు కదా. అదేమి అపశకనం కాదు. అలా తుమ్మితే మన బాడీ రీసెట్ అవుతుంది. తుమ్ము గంటకి 160 km/h స్పీడ్తో వస్తుంది. ఆ ఫోర్స్ వల్ల మీ బాడీలో ఫోర్స్ పెరిగి హార్ట్ బీట్ మిల్లీ సెకండ్ రీసెట్ అవుతుంది. అలా అవ్వటం రిస్క్. అలా అవ్వద్దు. తుమ్మాక మీ బాడీ మీ బ్రెయిన్ నార్మల్ కావడానికి మినిమం కొన్ని సెకండ్స్ పడుతుంది. అందుకే మన పెద్దలు కూర్చొని నీళ్ళు తాగి వెళ్ళండి అంటారు. అంతేగాని తుమ్మినప్పుడు మీ పనికి దయ్యాలు భూతాలు అవన్నీ వస్తాయని కాదు. ఇది సైంటిఫిక్ గా కూడా ప్రూవ్ అయింది. సో నెక్స్ట్ టైం ఎవరైనా తుమ్మితే కోపడగండి. వాళ్ళకి వీడియో షేర్ చేసి చూపియండి.